야, 너 혹시 저기 폐건물에서 이상한 거 못 봤어? 며칠 전부터 자꾸 그쪽에서 빛이 번쩍이거나 낑낑거리는 소리가 들리는 거야. 뭔가 섬뜩하면서도 신경 쓰였어. 처음엔 그냥 우연겠거니 했는데 매일 그러더라? 뭔가 숨겨진 비밀이 있는 것 같았어. 진짜. 결국 못 참고 퇴근길에 용기 내서 폐건물 쪽으로 발걸음을 옮겼어. 진짜 심장이 쿵쾅거리다니까? 어두컴컴한 구석에서 작은 틈을 발견했는데 그 안에서 희미한 빛이 새어나오더라? 조심스럽게 안을 들여다봤어. 세상에, 그 안엔 학대당한 듯 온몸이 상처투성이인 작은 유기견이 웅크리고 있었어. 너무 말라서 뼈밖에 없더라. 그때 그 작은 강아지가 잔뜩 겁먹은 눈으로 날 보면서도 작은 앞발로 뭔가를 내 쪽으로 밀어내는 거야. 손때 묻은 작은 보석함이었어. 보석함 안엔 낡은 가족 사진이랑 손글씨 쪽지가 있었어. 엄마 아빠를 찾아줘. 이 아이는 나의 마지막 희망이야. 진짜 심장이 찢어지는 줄 알았어. 결국 그 아이를 데리고 나와서 구조했어. 그리고 그 쪽지 덕분에 실종됐던 아이의 가족을 찾게 된 거야. 강아지가 기적을 선물한 거지. 그 강아지는 이제 건강하게 새 삶을 살고 있어. 작은 생명의 용기가 이렇게 큰 기적을 만들 줄 누가 알았겠어? 너희도 이런 기적 같은 경험 해본 적 있어? 댓글로 알려줘.